สวัสดีครับ มื้อนี้สั่งทุเรียนมา ทุเรียนมาส่งแล้วครับ นี่ครับ ทุเรียน ปัดโธ่ ทุเรียนเนี่ย ใส่กันละหน่วยละประมาณจักโล อ๋อ ส่ำนี้งามๆ เลย มี 2 โล มีอย่างหน่วยลังหนึ่ง สี่ ทุเรียนเขาสมิงครับ สั่งมาในเพจ กิโลละ 150 น่าสิได้หลายหน่วยอยู่ในนี่ อยู่สามลังครับ นี่ลังใหญ่ๆ เป็นหน่วยใหญ่ๆ ครับ ลังละสี่ห้าหน่วย หน่วยละ 3-4 โล ดู โอ้ ลังมัน ให้ว่าสแมนลังนี่ บ่อยากเป็นลังที่ส่งทุเรียนล่ะ เบิ่งแล้ว ข้างในนี่เละตุ้มเปะหมด ลังหมากทุเรียน มันบ่สามารถสิห่อโฟมห่อหยังได้ ห่อฟอยล์ห่อหยังได้เนาะ ครับ สั่งมา ผู้ใดอยากก็สั่งได้เด้อ นี่สั่งมาจากนี่ละ เขาสมิงนี่ครับ ขวด พร้อมส่ง แซ่บพร้อม มื้อวานปอกกินหน่วยหนึ่ง หอมหอม หอมหวานมัน หน่วยก็เป็นตะปูงามอยู่ดอก แต่ว่าน่าสิประมาณ 3-4 มื้อพุ้นเนาะ ก็สิกินได้ คิดว่าประมาณ 4 มื้อพุ้นล่ะ ครับ เป็นหน่วยใหญ่ครับว่า พุ้น สามลังเลย หอม กลิ่นหอม กลิ่นออกแล้ว มีหลายคนอยู่ดินี่ สั่งนี่ ฝากกดไลค์ กดติดตาม กดแชร์หน่อยนะครับ บ่มีหยังให้เบิ่งดอก มีแต่แนวอยู่แนวกินนี่แหละให้เบิ่ง มีแต่หมากทุเรียนนี่ก็ให้เบิ่งนี่แหละ หน่วยงามดีอยู่ หน่วยพูใหญ่พูเต็มดีอยู่ พุ้นละหน่วยพุ้น โอ้ สุดยอดเลย ลังละสี่หน่วย ของผู้ใดโลละเท่าใดล่ะ โอ้ย เจ็บปักมือ เออ ดี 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 งามดีดอก นี่ละ เขามาส่งมื้อวานครับ วันอาทิตย์ หน่วยใหญ่หน่วยงามดีอยู่ โอ้ สุดยอดเลย ซัน กี่ลูกของซัน กี่ลูกจ๊ะ ลูกนี้ 500 จ่ายเงินมาด้วย ยี่เลย ที่เราขายทุเรียนแล้วไง ที่เราเปลี่ยนอาชีพแล้ว ไม่ขายอ้อยแล้ว หันมาขายทุเรียนแล้ว มื้อใดมันสุกสิปอกให้เบิ่งครับ ฝากกดติดตามด้วยนะครับ สวัสดีครับ